예, 다시 한번 훌륭한 연주를 해주신 분에게 큰 박수 한번 부탁드리겠습니다. 예, 정확하게 11시입니다. 지금부터 창녕도시 경북 도동의 41차 장기총회를 시작하겠습니다. 오늘 진행을 맡은 사무국장 조혜련입니다. 인사 올리겠습니다. 반갑습니다. 원활한 회의 진행을 위해서 휴대폰은 진동이나 꺼주시기 바랍니다. 먼저 문전 도정회장님으로부터 개회 선언이 있겠습니다. 지금부터 창녕도시 경북 도동의 41차 정기총회 회장과 이진식이 있겠습니다. 감사합니다. 다음은 국민회의가 있겠습니다. 항상 태극을 향해 일어나 주십시오. 국기에 대하여 경례. 자유롭고 정의로운 대한민국의 무궁한 영광을 위하여 충성을 다할 것을 굳게 다짐합니다. 바로 다음은 예국가를 강조에 맞춰 인천만 부르도록 하겠습니다. 다음은 선생님에 대한 추원 묵념이 있겠습니다. 안강 회사봉 묘소 방향으로 서주시기 바랍니다. 일도 묵념.
바로 모두 자리에 앉아주시기 바랍니다. 다음은 내빈 소개가 있겠습니다. 소개는 현 도정의 운영위원장이며 오늘 도정회장님으로 시행하실 문호회장님께서 하겠습니다. 한 분 한 분 소개할 때마다 큰 박수 부탁드리겠습니다. 예, 바쁘신데 오늘 이렇게 많이 참석해 주셔서 대단히 고맙습니다. 한 분 한 분 소개 드릴 때마다 큰 박수로 환영해 주시면 대단히 고맙겠습니다. 저희들 40만 청년 조문을 대표하시는 재환 대종회장님 참석하셨습니다. 대종의 사무총장이신 창호님 참석하셨습니다. 전 대구종 회장을 지내신 기종 회장님 참석하셨습니다. 그 다음은 전 경북종 회장을 지내신 도 회장님께서 참석해 주셨습니다. 우리 경주선 제일 어르신입니다. 교일 전 경주종 회장님 참석해 주셨습니다. 저하고 청년연합회 한참 우리 젊을 때 같이 활동하고 다니던 전국 청년연합회 전 회장, 규현 회장님 모셨습니다. 머리는 저보다 더 어렸습니다. 그리고 학수 전 대종의 사무총장 모셨습니다. 저 뒤에 있습니다. 그리고 대구 송곡 문중에 우리 영진 일간이 모셨습니다. 대표님이십니다. 그리고 칠곡 우리 경환 회장님 오셨습니다. 꽃진의 규봉 회장님 오셨습니다. 종 회장을 맡으신 지 며칠 안 된 영천이 일가가 제일 많이 계시죠. 투수 회장님 오셨습니다. 여기 오신 분 중에서 저희 가족 외에는 제가 제일 가까운 청송서 오신 우호 형님 오셨습니다. 안동의 원현 회장님, 영주 원안 회장님 참석해 주셨습니다. 저 뒤에 계십니다. 청도 태환 회장님, 저 뒤에 계시죠? 예, 제일 뒤에 계십니다. 고령의 우리 태상 회장님 오셨습니다. 경산의 회봉 회장님 원래 이웃 사촌 때문에 영어이 형편이 어렵게 되었습니다만 우리 포항 수환 회장님 이웃에 있다고 제일 늦게 소개드립니다. 그리고 마지막으로 제가 오늘 집사람인데 다짐을 하긴 했는데 저희 집사람하고 우리 아들 며느리 꼭 일어나쓰세요.
소개드립니다. 예, 그 떨어져 있는 예, 이상으로 오늘 소개를 다 마치고 한 번 더 말씀드립니다만 아까 식전 공연을 해주신 전 경주시의회 의원을 지내셨고 현재 열심히 색소폰으로서 봉사활동하고 있는 김한대 의원님 소개 다시 한 번 더 소개를 올립니다. 우리 경주시 노인분들을 행복하게 해주시는 배미애 선생님 한 번 더 소개 올립니다. 이상 소개를 마치겠습니다. 감사합니다. 예, 수고하셨습니다. 다음은 오늘 참석하신 우리 도종의 회원님들 서로 상호간에 상견례가 있겠습니다. 일어나셔서 서로 마주봐 주시기 바랍니다. 코로나로 인해서 대면으로 우리 총회가 하기는 3년 만인 것 같습니다. 다 같이 경례 박수 한번 주세요. 건강해 주십시오. 다음은 금년 도종회 회장님의 대사가 있겠습니다. 오늘 날씨가 참 좋습니다. 안녕하십니까. 이렇게 바쁜 일정에도 저희 경북 도종의 정기총회 및 회장 입심식을 축하해 주시기 위해 많이 왕림해 주신 내외 이빈 모든 일가분들께 진심으로 감사의 말씀을 드립니다. 시작은 어제 같은데 벌써 2년이라는 시간이 흘렀습니다. 그간 코로나19로 인하여 종원분들과의 만남과 교류도 많이 부족하였으며 종회 악사에도 돌이켜 많은 아쉬움이 많습니다. 새로 취임하시는 문호 회장님은 과거 김천 중년회장과 경주 중년회장으로서 만나 20년 가까이 함께 활동한 일가이자 친구 같은 훌륭한 분으로 종사에 관심이 많은 분이십니다. 제가 부족했던 부분을 잘 이끌어 주실 분으로 이 많은 저로서는 매우 마음 든든하고 기쁩니다. 이번 여러분도 새로운 집행과 함께 많은 협조를 부탁드리겠습니다. 저는 그동안 종원 여러분의 성원으로 문중활동을 하면서 보고 느끼고 겪은 경험들을 모아 자정하면서 총사 실비를 최고로 지키려고 합니다. 이적 하나나 총사에 참여했던 흔적을 남기고 전하며 많은 성원을 부탁드립니다. 끝으로 저희 임기 동안 많은 애정과 협조를 아끼지 않으신 시군종 회장님, 임원 여러분께 다시 한번 고맙다는 감사의 말씀을 올리면서 오늘 행사를 위해 애써주신 분들과 참석해 주신 모든 일가분들 가정에 선조님의 운동을 영원히 함께 하시길 기원드립니다. 감사합니다. 네, 2년 동안 고생하신 윤년 도종 회장님에게 다시 한번 큰 박수 부탁드립니다. 네, 다음은 재환 대종회장님의 격려사가 있겠습니다.
먼저 오늘 창녕교시 경북도종회 정기총회 및 회장단 이직승을 진심으로 축하를 드립니다. 그리고 오늘 일가분들이 많이 참석해 주셔서 감사의 말씀을 드립니다. 오늘 이렇게 우리 일가분들이 만남의 불로 이렇게 만나 뵙게 되어서 무척 기쁩니다. 저도 경북 경산 하양리 고향이고 현재 살고 있습니다. 우리 오늘 이익하시는 운영 회장님은 2년간 수고를 많이 하셨습니다. 그래서 취임하시는 문호 회장님이 우리 경북 도종의 발전에 많은 도움을 줄 것으로 알고 있습니다. 아무튼 오늘 참석하시는 모든 분들 우리 조상님의 영덕을 듬뿍 받으시어 항상 가정에 행복이 가득하시기를 기원드리겠습니다. 감사합니다. 네, 다음은 기종 전 대구시정회 회장님의 축사가 있겠습니다. 여러분 반갑습니다. 방금 소개받은 전 대구종회장 기종입니다. 천지간의 기운과 만물의 생기가 왕성한 계절 좋은 봄날에 창녕교시 경북종회 제41차 정기총회에 참석하여 축하 말씀을 드리게 된 것을 진심으로 감사합니다. 그동안 경북종회 발전을 위해 수고하신 문은 회장님께 감사 말씀을 드리고 새로 취임하시는 문호 회장님께 진심으로 축하드립니다. 문호 회장님께서는 제가 그 청년연합회 회장을 할 때 만나 뵙게 되고 그 다음에 경주에서 전국 청년연합회 정기총회를 개최할 때 훈훈한 인연이 되어 지금까지 잘 유지해 오고 있습니다. 아마 앞으로 이 경북종회 발전에 많은 기여가 있을 것으로 사려합니다. 끝으로 여러분의 가정에 행복이 함께하고 조상님들의 음덕이 늘 가득하기를 기원드리면서 축하 말씀에 감사하고자 합니다. 감사합니다. 네, 감사합니다. 다음은 오늘의 주요 안건을 처리하도록 하겠습니다. 주요 안건은 문현 도종회장님이 주관하도록 하겠습니다. 지금부터 주요 안건을 처리하도록 하겠습니다. 제1호안은 2022년도 결산 보고서를 선정합니다. 오늘
예, 결산보고를 드리도록 하겠습니다. 유의물의 뒷장에 보시면은 2022년도 결산보고서 전년도 기록은 699만 4,408원이었습니다. 2022년도의 수익 금액은 408만 3,102원이었고 지출 금액은 419만 2,110원이었습니다. 원래는 10만 9,008원이 마이너스가 생겼습니다. 그래서 오늘 현재 잔액은 688만 5,400원입니다. 수입 내역으로는 회장 분담금 100만원, 운영위원장 분담금 50만원, 임원 분담금 198만원, 대종회장님 찬조금 20만원, 운영위원장님 20만원, 주한 직전 대종회장님이 20만원, 일반 이자가 3,102원이 있습니다. 지출 내역으로는 전기총회 경비가 129만 2,110원이었습니다. 코로나로 인해서 축소 총회를 개최를 했습니다. 대종회 운영위원회의가 지역별로 돌아가면서 하는데 작년은 운영위원장님이 지금 대종회장님이십니다. 제안회장님이 운영위원회의를 개최하면서 우리 도종회에서는 100만원 참조를 했습니다. 전국 청년연합회 총회를 개최할 때 영천에서 했습니다. 50만원을 지원을 했습니다. 상호명 보신비 20만원, 대종회 우리 책자를 내면서 100만원 있습니다. 행사 각 축하 격려금이 20만원이 지출이 됐습니다. 이상 결산 보고를 마치도록 하겠습니다. 감사 결과 보고에 꼭 의문이나 질문이 있으면 말씀해 주시기 바랍니다. 다른 내용이 없으면 감사 결산 보고를 앞으로 통과시켜 주시기 바랍니다. 예, 감사합니다. 2022년도 결산 보고는 원안대로 통과되었음을 선언합니다. 다음은 제2호와 2023년도 도정의 인원설 중권을 선정합니다. 지난 4월 22일 날 인천에서 영국 도정의 인원회의에서 변문호 국민위원장님이 영국 도정의 회장으로 추대되었으며 국민위원장에는 상호 호안치 국민위원장이 추대되었습니다. 감사에는 이철 종원님과 명단의 태만 종원님이 결정하였습니다. 다른 의견이 있으면 말씀해 주시기 바랍니다. 다른 의견에 없으면 박수로 통과시켜 주시기 바랍니다. 제가 도정회장의 문호정원, 도국민위원장의 상무정원, 그리고 감사의 이철 성한 정원님이 선출되었음을 선언합니다. 네, 감사합니다. 다음은 2023년도 임원진 인사를 드리도록 하겠습니다. 검연대 친구 앞으로 나오시기 바랍니다. 회장님 조문호, 운영위원장님 조상호, 감사 조희철, 조성환, 신임사무국장 조영국 앞으로 나오시기 바랍니다. 우리 희철 감사합니다. 밖에서 시도를 보고 있는 거예요. 꽃다발은
보답은 지금 아닙니다. 좀 더 취임하면서 보답을 완성할게요. 예. 이번에 소개하는데 또 빨리 나오세요. 꽃다발 시간은 따로 있습니다. 예, 꽃다발 선정 시간 따로 가도록 할게요. 예, 지금 인사드리는 시간. 다 같이 이동 차렷. 다 같이 했네. 간단하게 지령하고, 예, 간단하게만 소개 한번 하겠습니다. 예, 저는 경산에 거주하고 있습니다. 전 청년회장을 영입했고요. 그리고 이번에 또 회장님을 또 잘 보필을 감사를 잘하라고 감사를 보여주셨습니다. 열심히 하겠습니다. 고맙습니다. 저는 영천의 조희철입니다. 감사를 받은데 이거 잘 할지 못할지 최선을 다하겠습니다. 감사합니다. 예, 저는 문호입니다. 경주 살고 있습니다. 하여간 일가 여러분들의 뜻을 잘 받들어서 화합된 일가가 되도록, 문중이 되도록 그렇게 노력하겠습니다. 감사합니다. 반갑습니다. 저는 포항의 상무입니다. 지금 운영위원장으로서 임명돼서 회장님을 잘 보필하고 하여튼 경북 도정이 잘 운영되도록 최선을 다해서 일하겠습니다. 감사합니다. 저도 경주에 있습니다. 우리 회장님이 도정이 회장되는 너무 집에도 국대잖아요. 이턴 회장을 하신 보필 자리가 우리 도정이 잘 되도록 노력하겠습니다. 감사합니다. 다시 한번 차렷. 위원회 잘 안녕하세요. 다음은 신임 회장님에게 도종의 길을 전달하도록 하겠습니다. 운영 회장님 앞으로 나오시고요. 운영 회장님께서 문호 신임 회장님에게 대기를 전달하겠습니다. 큰 박수로 격려해 주시기 바랍니다. 네. 예, 두 분 그대로 계시고요. 운전 직장 회장님에게 문호 회장님이 공로패 및 금배지를 수여하겠습니다. 공로패 경북 도종의 회장 조은현, 위종원은 평소 우리 종훈이 고모님 송조화학 애족 정신이 투철하며 경북 도종의 회장으로 2년간 재임하면서 문정의 위상 제고와 전위 종목을 위하여 남다른 열성으로 헌신하시고 특히 경북 도종의 발전을 위해 이바지한 공로가 크므로 이에 전종의 뜻을 모아 이 패를 드립니다. 2023년 5월 9일 장면조시 경북 도종의 장 조문호. 금한돈 반의 금배지를 전달하도록 하겠습니다.
도정에 사무국장 10년을 했습니다. 저도 이 금배지를 이번에 회장님 준비하셨다고, 예, 저도 금배지를 전달받도록 하겠습니다. 저희 국장님께 배지를 해드리게 된 경위를 간단하게 설명을, 보고를 드리겠습니다. 우리 해금 국장님이 도종회장을 4분을 모셨습니다. 한 분의 임기가 2년인데 4분 같으면 8년간을 도의 사무국장을 맡으셨습니다. 그래서 요번에 이제 각건이 떨어지시는데 아무리 생각해도 제가 섭섭해서 이러면 안 되겠다. 그래도 다음은 금 2돈은 안 되더라도 1돈 반 정도라서 적을지는 모르겠습니다만 회장님과 같이 배지 하나 만들어 드리는 게 맞겠나 싶어서 그래서 준비하겠습니다. 영광으로 생각하겠습니다. 신임 문호 회장님과 문현 회장님 다시 앞으로 모시겠습니다. 두 분 앞으로 나오시기 바랍니다. 문현 회장님 다시 나오시죠. 이제 2년 동안 고생하시고 오늘은 이침식 바로 이 순간입니다. 지금부터는 문호 회장님이 경북 도정이 회장님입니다. 꽃다발 준비하신 분은 지금 꽃다발 진행하시기 바랍니다. 꽃다발 선정해 주세요. 박수 부탁드리겠습니다. 꽃다발 투자자가 누군지 국장님은 소개를 좀 해주세요. 꽃다발을 도정에서 준비했습니다. 회장님 두 분 마셔야 한번 하시죠. 예. 수고하셨습니다. 다음은 조문호 우리 신임 회장님의 취임 인사 말씀이겠습니다. 큰 박수로 환영해 주시기 바랍니다. 안녕하십니까. 오늘 몇 번 마이크를 쥐고 드리겠습니다. 코로나19로 인해서 여러 가지 어려움이 많은데도 불구하고 저희 문현 회장님과 해근 사무국장님께서 저희 도종회를 잘 이끌어 주신 부분에 대해서 깊은 감사를 드립니다. 그리고 오늘 또 이 뜻깊은 자리를 축하해 주기 위해서 참석해 주신 재환 대종 회장님과 창호 대종회 사무총장님, 그리고 기종 전 대구종 회장님, 그리고 두호 전 경북종 회장님, 규일 전 우리 경주종 회장님, 그리고
학수 전 사무총장, 동원의 시군 회장님, 일가 여러분 대단히 고맙습니다. 결국은 40만 우리 청년 조문의 가장 큰 성지라고 할 수 있는 시조 태사공 개자용자 할아버지의 묘소와 이를 수호하기 위한 종덕제가 있는 아주 유서 깊은 곳입니다. 이런 막중한 곳에 제가 종회장으로 취임하게 되어 장영조씨의 종훈인 숭조, 화학, 내족의 실천에 무거운 책임감을 느낍니다. 만물의 근본은 하늘에 있고 사람의 근본은 조상에 있다고 생각을 합니다. 일가 간의 화합을 위해 최선을 다하겠습니다. 그리고 경북종회의 활성화를 위해서 아직 창립되지 않은 우리 경북한북도가 23개 시군인데 약 10군데 정도가 창립이 되지 않고 있습니다. 종회 활성화를 위해서 창립되지 않은 시군 종회를 최대한 독려를 하도록 하겠습니다. 그리고 상무 신임 운영위원장과 희철 감사, 그리고 성한 감사, 연복국장과 함께 앞서가는 경북종회가 되도록 노력하겠습니다. 끝으로 우리 경북종회가 더욱 발전할 수 있도록 일가 여러분들의 많은 지도 편달을 부탁드리겠습니다. 대단히 고맙습니다. 감사합니다. 예, 다시 한번 문호 회장님에게 큰 박수 부탁드립니다. 다음은 조상모 신임운영위원장님의 취임 인사가 있겠습니다. 큰 박수로 환영해 주시기 바랍니다. 일가분들 안녕하십니까? 저는 화항종회 상무입니다. 부족한 저를 도종회 운영위원장으로 추천해 주신 일가분들께 감사하게 생각합니다. 상대방을 존중하면서 이해하고 양보하고 배려하는 우리 청년 조문이 되도록 최선을 다하겠으며 도종회 발전을 위해 일가분들의 의견을 충분히 경청하며 도종회 발전에 도움이 되도록 노력하겠습니다. 우리는 단성, 강본, 한핏줄로 성조, 화합, 애조의 정신을 지켜나가면서 도종회 화합과 발전을 위해 함께 노력합시다. 도종회 화합과 발전을 위해 최선을 다하겠습니다. 감사합니다. 감사합니다. 지금 취임식은 이제 다 끝이 났습니다. 지금까지 진행을 맡은 사무국장 조혜근이었습니다. 그동안 많이 도와주시고 협조해 주심에 감사를 드리면서 늘 건강하시기 바랍니다. 다음부터는 신임 영복 사무국장에게 진행을 넘기도록 하겠습니다. 고맙습니다. 건강하십시오. 지금 울고 있어. 지금 내 오늘도 모르겠다. 안녕하십니까. 방금 소개받은 신임 종료 도동의 국장 조영국입니다. 예. 답하신 가운데는
함께 함께해주신 대민 여러분과 좋은 분들께 감사 인사드립니다. 이임하신 운영회장님과 해경국장님 수고하셨습니다. 큰 박수 보내드립니다. 네, 국장이라는 직책이 많다. 이렇다나 신임 회장님, 운영위원장을 모시고 모든 책무 종사를 위해 열심히 노력하겠습니다. 지금부터 신임 노무 회장님들 회의를 진행하겠습니다. 회장님. 회의 다음은 제3호의안 기타 경북 도정의 발전에 관한 안건을 상정하겠습니다. 좋은 의견이 계시면 이 자리를 빌어서 말씀해 주시면 고맙겠습니다. 예, 7호 우리 경원 회장님, 예, 마이크 드리겠습니다. 우선 우리 회장님 축하드립니다. 다름 아닌 건의사항을 한 말씀 드리고 싶은데 오늘 소개된 회장단에게 기록에 남겨줬으면 싶을 생각을 합니다. 그래서 이제 금방 듣기는 잘 들었습니다만 우리 이제 오신 분들이 나름대로 나이도 있고 연세도 있고 해서 잊어버리고 한데 다음이라도 기록에 남겨주셨으면 하는 바람입니다. 감사합니다. 감사합니다. 잊지 않겠습니다. 다른 또 좋은 의견 없습니까? 다른 의견이 없으므로 제41차 정기총회를 모두 마치도록 하겠습니다. 감사합니다. 우리 신임 국장에 대해서 제가 간단하게 양력을 소개를 드리겠습니다. 영복 국장은 현재 경주의 운영위원장을 맡고 있고요. 운영위원장을 맡기 전에는 수유제의 유사를 지금부터 약 한 20년 전에 나이 한 50 정도 되셨을 때 유사를 맡았습니다. 그래서 우리 조문에 우리 일가들의 여러 가지 상황을 누구보다도 상당히 많이 알고 있어서 저는 아주 마음 든든하게 생각을 합니다. 앞으로 영복 국장과 더불어서 열심히 종사일에 참여하고 열심히 할 것을 약속을 드립니다. 한 번 더 경례의 박수 좀 부탁드리겠습니다. 저희들이 오늘 식사 준비를 뷔페를 80명분을 했습니다. 70명분을 음식은 충분할 것 같습니다. 음식 남기지 마시고 마음껏 드시다가 또 시간 내서 시간 보내시면서 즐거운 시간 갖도록 하시고요. 우리가 또 식사할 동안에 우리 김한대 의원님도 그것도 밥잡 쏟고 또 건강상 구경도 시키고 계신데 좋은 또 연주도 한 번 더 해주시면 대단히 고맙겠습니다. 감사합니다. 이것으로서 모두 마치겠습니다. 감사합니다.